10 นิ้ววันตา ก็กราบไหว้สามายังพระพุทธ พระธรรม พระสงฆ์ ก็กราบไหว้สามายังพระเถรานุเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน วันนี้ต้องขอสุมาอาภัยกับศรัทธาญาติโยมกั๋นหน่อย วันนี้มาขวายหน่อย ก็เลยเกิดอุบัติเหตุบางอย่าง เกี่ยวกับเครื่องเสียง ต๋อนนี้ก็แก้ไขเรียบร้อยแล้ว นี่แหละศรัทธาญาติโยมตังหลาย ก๋านจัดรายก๋านสดบางทีเฮาก็กังหั้นกังนี่หลายอันหลายอย่าง มันก็เลยขลุกขลักเป๋นธรรมดา มันเป๋นสีสันอย่างนึ่ง ตั๊กตายกั๋นเจ๊าวันนี้ เป๋นวันเสาร์ ตรงกับวันเสาร์ตี้อะหยัง ตี้ 7 ตี้ 14 เนาะ 14 วันนี้ สุมาอาภัยกั๋นตวย โอ้ย ก๋านงานหนักหลาย ปั๊มๆ เป๋อๆ วันเสาร์ตี้ 14 กันยายน เดี๋ยวแหมบ่กี่วันแล้ว ศรัทธาญาติโยมตังหลายก็จะได้ทำบุญกิ๋นตานบุญหลวง บุญใหญ่บุญหลวงกั๋น ในวันเสาร์ วันตี้ 17 ก็เกมเน้อเกมโตกั๋น ใผจะตานหาใผ ใผจะตานอะหยังอย่างใดก็เกมเน้อเกมโต จดเอาลายหมายจื้อกั๋นเอาไว้ เป๋นวันบุญใหญ่บุญหลวง ทำบุญใหญ่กั๋น หลายตี้หลายตางก็จัดก๋านจัดงาน งานกิ๋นสลากบ้านกา หรือว่างานกิ๋นสลากต๋ามบ้านต่างๆ หรือว่าจะเป๋นงานตานสัง หลายตี้หลายตาง ต๋อนนี้ก็ก่ำลังเกมเน้อเกมโต เอาบุญใหญ่บุญหลวงกั๋น ศรัทธาญาติโยมตังหลาย เพราะว่าดีแล้วเฮามีโอกาสตี้ได้สั่งสมบุญ ได้ทำบุญกั๋น แล้วก็หลายๆ ตี้หลายๆ ตางก็ได้ผลกระทบหลายๆ อย่างเหมือนกั๋น ก็เป๋นดีอินดู เป๋นดี บ่ฮู้จะจ้วยอย่างใด คนจ้วยก็จะเข้าไปก็ลำบาก ศรัทธาญาติโยมตังหลาย ก็ส่งแรงใจ๋ก๋ำลังใจ๋กั๋นไป กับปี้น้องศรัทธาตังบ่าเดี่ยวนี้ตังแม่สาย เจียงฮาย และหลายตี้หลายตางใก้เคียง ได้ข่าวผ่อข่าวแล้ว โอ้ย ก็ได้กะภาวนาส่งใจ๋ไปจ้วยเนาะ เนี่ย ตกตะเปินตะโต ศรัทธาญาติโยมตังหลาย คนเฮาจ้วยกั๋นได้ก็จ้วยเหลือกั๋นไป บ่าเดี่ยวนี้หลายหน่วยงาน บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นหน่วยงานราชก๋านต่างๆ หรือว่าเอกชนต่างๆ นี่ก็โฮมใจ๋กั๋น ไปจัดของ ไปส่ง ไปจ้วยเหลือ นี่แหละน้ำใจ๋คนไทยเฮา ศรัทธาญาติโยม บ่ดีละกั๋นเนาะ บ่ดีละ บ่ดีลืมกั๋น บ่ว่าจะเป๋นใผก็เป๋นปี้น้องโฮมโลกตวยกั๋นนี่แหละ จ้วยเหลือกั๋นได้ก็จ้วยกั๋นไป เต้าตี้เฮาจ้วยได้ ใผจ้วยหยังบ่ได้ก็ส่งก๋ำลังใจ๋กั๋น นั่งภาวนา นั่งสมาธิภาวนา ส่งกระแสจิตไป ขอหื้อป๊นโรคภัย หรือว่าภัยอุทกภัยนี่หื้อมันหลอดป๊นไปโดยเร็ว แล้วขอหื้อกู้คนนี่ก็ได้ตั้งสติเอาไว้เนาะ ตกใจ๋อย่างใดก็ต๋าม พยายามมีสติ คุมสติเอาไว้ สติเต้าอั้น ก่อนเฮาไปตกตระหนกตกใจ๋ ไปตกตื่นกับเปิ้นเนี่ย เป๋นกระต่ายตื่นตูมล้ำมันก็บ่ดี เดี๋ยวมัน ร่างก๋ายของเฮามันจะทรุดโทรม หรือบางดีบ่ดีก็ช็อกไปเลย แต่ก็น่าหันอกหันใจ๋ มีศรัทธาญาติโยมตี้เป๋นกัลยาณมิตรของอาตมาภาพนี่ก็เหมือนกั๋นเนาะ อยู่แถวแม่สายเจียงฮายนี่ โอ้ย หลายท่าน ก็ส่งพยายาม อาตมาภาพก็พยายามโทรศัพท์ไปอู้ ไปหื้อก๋ำลังใจ๋เปิ้น เพราะว่าเฮาก็บ่ฮู้จะไป ไปเถิงก็เข้าบ่ได้ หลายตี้หลายตางก็ถนนขาดว่า โขขาดว่า ต๋ามตี้ผ่อข่าวแล้ว โอ้ ก็เป๋นแรงใจ๋ เอาใจ๋จ้วยเนาะ พยายามตั้งสติกั๋นเอาไว้ ต๋อนนี้ทุกหน่วยงานบ่นิ่งเฉยนะ ใผตี้ฟังรายก๋านอยู่ก็ทุกหน่วยงานบ่มีใผนิ่งเฉยนะ เปิ้นจ้วยเหลือพยายามหาตางทุกวิถีตางตี้จะเข้าไปหื้อเถิง และก็จ้วยเหลือหื้อได้ ก็เป๋นก๋ำลังใจ๋ และหลายตี้หลายตางกั๋น แถวเจียงใหม่ แถวละปูนนี่ก็เริ่มแล้วเนาะ แถวเจียงใหม่นี่ก็ได้ข่าวว่าน้ำเริ่มท่วมหลายตี้เหมือนกั๋น แต่ตี้หนักตี้สุดแถวแม่สายเจียงฮายนี่ หนักเหลือเปิ้น เปิ้นว่าข่าว ผ่อข่าวเปิ้น เปิ้นก็บอกว่าเขื่อนตังประเทศจีนน่ะมันแตก อันนี้ก็จริงเท็จอย่างใดเฮาก็บ่ฮู้ ข่าวเปิ้นมาอย่างนี้เฮาก็มาผ่อว่า เออ ก็โดนไป บ่ใจ้ว่ามีก้าประเทศไทยเฮา ประเทศลาว แล้วก็หลายๆ ตี้ก็ได้ผลกระทบ โดนผลกระทบนี้เหมือนกั๋น ใผอยู่ใก้หน่อยก็หนักหน่อย ก็ขอเป๋นก๋ำลังใจ๋กั๋นเนาะ แล้วก็อนุโมทนาบุญกับทุกๆ ฝ่าย บ่ว่าจะเป๋นครูบาอาจ๋ารย์ตุ๊เจ้าพระเณร หรือว่าจะเป๋นหน่วยงานราชก๋านต่างๆ แล้วก็เอกชนต่างๆ ตี้เข้าไปจ้วยเหลือกั๋น ยื่นมือเข้ามาจ้วยเหลือกั๋น นี่แหละนิสัยหรือว่าน้ำใจ๋ของคนไทย น้ำบ่อน้ำคลองย่อมเป๋นร่องของน้ำใจ๋นะ ก็จ้วยเหลือกั๋น ก็จ้วยกั๋นไป หอมนิดหอมหน่อยก็ถือว่าเป๋นก๋านทำบุญสร้างบุญสร้างกุศลไปในตั๋ว เวลาเปิ้นมนุษย์ตวยกั๋นตกตุ๊กข์ได้ยากได้รับความเดือดร้อนจะไปนิ่งเฉย บ่ต้องไปแบ่งว่า เออ บ่ใจ้ญาติ บ่ใจ้ปี้น้อง บ่ใจ้พระคุณอะหยังเนี่ย ไปกึ๊ดอย่างอั้น กึ๊ดหื้อว่าเฮาเกิดมาเป๋นมนุษย์โลก เกิดมาเป๋นมนุษย์ เกิดมาเป๋นมนุษย์ตี้ประเสริฐตี้สุด เพราะประเสริฐเฮาต้องจ้วยเหลือซึ่งกั๋นและกั๋น เฮาจะไปมองดีมองฮ้าย อย่าไปผ่อดีผ่อฮ้าย มันบ่แน่คนเฮาตึงวันนี่ มันบ่ตกตะไผ ไผบ่ฮู้ดอก ว่าเปิ้นได้รับความเดือดร้อนมากน้อยแค่ไหน ในเมื่อเฮาหันเปิ้นเดือดร้อน เฮาจ้วยเหลือ เฮายื่นมือจ้วยเหลือได้ จ้วยเหลือกั๋นไป จ้วยเหลือกั๋นไปเนาะ ก็ขออนุโมทนาบุญตวย ขอขอบคุณและอนุโมทนาบุญกับทุกๆ ฝ่าย ทุกๆ หน่วยงาน ตี้ได้จ้วยเหลือเปิ้นมนุษย์ตวยกั๋น อาตมาภาพก็กึ๊ดว่า เอ๊ะ เฮาจะไป เฮาจะรวบรวมแล้วจะจัดไป ก็ผ่อข่าวเปิ้นว่า บ่าเดี่ยวนี้มันเข้าบ่เถิง เข้าบ่ได้ หลายตี้หลายตางเหมือนกั๋น หลายเส้นตาง ญาติปี้น้องอาตมาภาพก็อยู่ และก็มีกัลยาณมิตร ตี้เป๋นญาติธรรมกั๋น ก็อยู่แถวแม่สาย ก็ได้รับผลกระทบเหมือนกั๋น แต่เฮาก็พยายามตี้ว่าจะจ้วยอย่างใดดี นอกจากว่าโทรศัพท์ไปหื้อก๋ำลังใจ๋เปิ้น ก็ทั้งนี้ทั้งนั้นก็ขอขอบคุณและอนุโมทนาบุญกับทุกๆ หน่วยทุกๆ ฝ่ายตวยกั๋นเนาะ เจ๊าวันนี้เฮามาตั๊กตายกั๋น ศรัทธาญาติโยมตังหลาย หลังจากตี้เสาร์ตี้แล้วก็ติดภารกิจ วันนี้ก็ซ้ำมาขวายหน่อย บ่เป๋นหยัง ดีกว่าบ่มานะ มาสายดีกว่าไม่มานะ เปิ้นว่านะ อย่างใดก็เป๋นกู้เป๋นกีม เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ไปบ่ดีละบ่ดีลืมกั๋น ฟังธรรมะไป เฮาก็ได้ฮู้ข่าวคราวต่างๆ ยิ่งช่วงนี้ก๋านงานเริ่มเข้ามานัก เดี๋ยวก็กิ๋นสลากตานสัง เดี๋ยวก็งานบุญต่างๆ ก็เล็กๆ น้อยๆ ทำได้ก็ทำไป เก็บเกี่ยวเอาบุญเอากุศลกั๋นเอาไว้ เวลาเฮาเถิงยามคับขันขึ้นมานี่ มันก็จะได้มีสิ่งตี้ว่าตี้เปิงตังใจ๋ มีสิ่งอันตี้เฮาบ่กึ๊ดบ่ฝัน มาจ้วยก้ำจ้วยจูเฮาได้ นี่ อย่างน้อยเฮาก็มีตี้เปิงละ เฮาได้สร้างบุญสร้างกุศลเอาไว้ หื้อเฮานึกเถิงบุญเอาไว้ติ๊กๆ บุญกุศลตี้เฮาได้สร้างได้ทำเอาไว้นะ เปิ้นถึงว่า ก่อนคนเฮาอะ ก่อนจะต๋ายนี่ ก่อนจะต๋ายนี่ เปิ้นจะเอาวิทยุนี่ไปหื้อ อันป้ออุ๊ยแม่ เพราะว่าจิตใจ๋เปิ้นจะได้อยู่กับธรรมะตวย จิตใจ๋เปิ้นก็อยู่ฟังธรรมะไป เปิ้นก็หลับไปวอย วอย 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 เปิ้นก็มีศีลมีธรรมไปติดตั๋วไปตวย นี่แหละ อย่างน้อยเนี่ย หื้อเฮาระลึกนึกเถิงบุญกุศลตี้เฮาได้สร้างได้ทำเอาไว้ บ่ว่าจะเป๋นจาติหน้า จาติตี้ผ่านมา เฮานึกได้ เฮาก็นึกไป แต่ตี้แน่ๆ ว่าตั้งแต่เฮาเกิดมาเถิงอายุป่านนี้ บุญกุศลเฮาได้สร้างได้ทำอะหยังไว้ หื้อเฮาระลึกนึก เกิดขึ้นจากใจ๋เฮา เฮาจะมีความปลื้มปีติ ปลื้มปีติ บุญเกิดจากใจ๋เฮาก็มีความสุข ต๋ายก็ต๋ายต๋าหลับ ศรัทธาญาติโยมตังหลาย อ่ะ ก่อนตี้เฮาจะเข้าปกิณกะ วันนี้เฮาจะเอาหยังมาอู้มาเอ่ยกับศรัทธาญาติโยม มาบอกมากล่าวเป๋นก๋านเล่าสู่สนทนาธรรมกั๋น ก็ประชาสัมพันธ์กับศรัทธาญาติโยมกั๋นเนาะ ตี้ฟังรายก๋านอยู่ บ่ว่าจะเป๋นตางช่องตาง ตางวิทยุวัดฝายหิน หรือเครือข่ายต่างๆ หรือว่าจะเป๋นตางช่องยูทูบ เฟซบุ๊ก หรือต๋ามกลุ่มไลน์ต่างๆ ก็ฝากประชาสัมพันธ์กั๋นไปตวยว่า ขณะนี้ วัดมะกอก หรือว่าวัดบะกอก ตี้อาตมาภาพจัดรายก๋านอยู่ในต๋อนนี้ ตี้ได้จ๋ำวัดอยู่ตี้นี่ แล้วก็จัดรายก๋านตี้นี่ ก็ฝากประชาสัมพันธ์กั๋นไปตวยว่า ต๋อนนี้วัดบะกอกของเฮา ก่ำลังบูรณะกุฏิ ซึ่งกุฏิหลังเดิม มันได้ชำรุดไป มันใจ๊มาหลายสิบปี๋แล้ว ศรัทธาญาติโยมตังหลาย 50 60 ปี๋แล้ว สมัยก่อนมันจะหลังคานี่ เปิ้นขื่อแป๋นี่มันจะเป๋นไม้เป๋นหยังแบบสมัยก่อน ปลวกกิ๋นหมด ศรัทธาญาติโยม ปลวกกิ๋นเนี่ยจ๋นหลังคานี่ผุพังยะลงมา โบ๊ะบะโบ๊ะบะเจย เลยจ๋ำเป๋นจะต้องบูรณะกั๋น บ่าเดี่ยวเริ่มบูรณะกั๋นแล้ว เริ่มบูรณะกั๋นเป๋นหลังคา เป๋นเหล็ก จากไม้นี่เป๋นเหล็กมา เฮาก็เลยมาบูรณะกั๋น ต๋อนนี้ก็เริ่มทำไปละ ได้ประมาณ 50 เปอร์เซ็นต์ละ หากศรัทธาญาติโยมมีจิตศรัทธา ใค่โฮมกิ๋นโฮมตาน ใค่โฮมบุญโฮมกุศลกั๋นก็น้อมเจิญเจริญปอนกั๋นได้เนาะ เดี๋ยวจดเอาหมายเลขบัญชีของวัดไว้ ตี้หมายเลขบัญชีธนาคาร ธ.ก.ส. สาขาบ้านแซง ธนาคาร ธ.ก.ส. สาขาบ้านแซง หมายเลขบัญชีเนาะ เอาไว้ 020 189 797 265 020 19 797 265 โทนแหมกำนึ่ง จดตันก่อน ธนาคาร ธ.ก.ส. สาขาบ้านแซง หมายเลขบัญชี 020 189 797 265 จื้อบัญชีวัดมะกอกนะ หากศรัทธาญาติโยมมีจิตศรัทธา ใค่ฮาย ใค่ฮอม ใค่โฮมกิ๋นโฮมตานในครั้งนี้ก็น้อมเจิญเจริญปอนกั๋นได้ โอนเข้าบัญชีของวัดมา แล้วก็แจ้งรายจื้อมาตวยเนาะ แจ้งมาตังหมายเลขโทรศัพท์ของตังวิทยุนี่ก็ได้ เบอร์เก่าเบอร์เดิมนั่นแหละ ก็เดี๋ยวท้ายรายก๋านจะบอกว่าหมายเลขเบอร์โทรศัพท์หยัง แจ้งรายนามรายจื้อกั๋น แล้วก็อาตมาภาพก็จะได้เอามาจดเอารายหมายเอาจื้อ แล้วก็มาประกาศอนุโมทนาบุญกั๋นว่า เออ ศรัทธาญาติโยมจื้อนี้เน่อ ป้ออุ๊ยแม่อุ๊ย ป้ออีแม่ ได้ฮายได้ฮอมมาเต้าอั้นเต้าอี้เน่อ เตวบุตรเตวดาเปิ้นก็จะได้โฮมกั๋นอนุโมทนาสาธุ นี่ ก็ฝากประชาสัมพันธ์กั๋นไปตวย ใผผ่อตางเฟซบุ๊กก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น ตางช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าตางเฟซบุ๊กของอาตมาภาพก็ได้ ก็กดไลก์ กดแชร์กั๋น เฮาก็จะได้บุญได้กุศลไปตวย เป๋นก๋านทำบุญโดยตี้ว่าเฮาบ่ฮู้โต เนี่ย ก็ฝากประชาสัมพันธ์กั๋นตวย อาตมาภาพก็จะได้บอกไปเรื่อยๆ เป๋นระยะระยะเกี่ยวกับหมายเลขบัญชีของศรัทธาญาติโยม ตี้ต้องก๋านจะโฮมทำบุญบูรณะกุฏิ ของวัดบะกอก หรือวัดมะกอก หรือไปสะดวก สะดวกใค่มาก็ใค่มาเยี่ยมเยียน ใค่มาแอ่วผ่อก็น้อมเจิญเจริญปอนกั๋นได้เน่อ แจ้งกั๋นมาว่า เออ ต๋อนนี้จะมาเป๋นหมู่คณะเน่อ หรือมาคนเดียวก็ได้ ใค่มาแอ่วมาผ่อมาฮู้มาหันวัดบะกอก ต๋ำบลบะกอก อำเภอป่าซางนี่เป๋นอย่างใด เป๋นวัดของเจ้าคณะอำเภอเปิ้น เจ้าคณะอำเภอป่าซาง ก็น้อมเจิญเจริญปอนกั๋นได้ แจ้งกั๋นมาล่วงหน้า เฮาก็จะได้มาอนุโมทนาบุญกั๋น หากศรัทธาญาติโยมใค่มาโฮมกิ๋นโฮมตาน ใค่มาแอ่วผ่อวัด ใค่มากราบตางเจ้าคณะอำเภอของเฮาก็ขอน้อมเจิญเจริญปอนกั๋นได้ แต่แจ้งกั๋นมาล่วงหน้านะ บางทีติดงาน ตี้ผ่านมาก็มีหลายคณะ หลายหมู่หลายคณะมาปะพ่อง บ่ปะพ่อง เพราะว่าบางทีมากะทันหันมาโดยตี้ว่าบ่ได้แจ้งล่วงหน้า เฮาก็เลยบ่ได้อยู่ต้อนฮับ ก็ขอสุมาอภัยกั๋นตวย ใผตี้จะมาเยี่ยมเยียนมาแอ่ว ก็ขอน้อมเจิญเจริญปอน แต่แจ้งกั๋นมาล่วงหน้า เฮาก็จะได้จัดเกมก๋านต้อนฮับกั๋น อยู่บ่ใก้บ่ไก๋ ศรัทธาญาติโยมตังหลาย มาเลยสี่แยกสะปุง ตรงมาตางตี้มาวัดพระพุทธบาทตากผ้า อยู่ตรงข้ามกับวัดพระพุทธบาทตากผ้า ก็อยู่บ่ใก้บ่ไก๋กั๋น ปะปั๊มน้ำมัน ปตท. นะ อยู่ตรงข้ามกั๋น ก็แวะเวียนกั๋นเข้ามา มาแอ่ว หรือว่ามาโฮมกิ๋นโฮมตาน จะมาเป๋นหมู่คณะอย่างใดก็แจ้งกั๋นมาล่วงหน้าแล้วกั๋น ก็ขอน้อมเจิญเจริญปอนกั๋นเน่อ เสียงแหบเสียงแห้ง ศรัทธาญาติโยมตังหลายต้องขออภัยกั๋นตวย ช่วงนี้ก็อย่างตี้บอกแหละ ก๋านงาน เดี๋ยวก็งานหั้น เดี๋ยวก็งานนี่ ก็ว่ากั๋นไป หน้าตี้ใผหน้าตี้มัน อย่างตี้เกยบอกว่า เป๋นตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า เป๋นศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยมเหมือนกั๋น หน้าตี้ใผหน้าตี้มัน ต่างคนต่างก็มีหน้าตี้ซึ่งกั๋นและกั๋น ก็ว่ากั๋นไป ดิ้นรนกั๋นไป ศรัทธาญาติโยม ตราบใดตี้เฮายังเดินเหินได้ ยังเตียวได้ ยังทำได้ ทำไปเต๊อะ แล้วเฮาจะมาเสียดายเวลาเฮาเยียะหยังทำหยังบ่ได้แล้ว จะมาเสียดายเวลา เพราะฉะนั้นในเมื่อเฮาทำได้ เยียะได้ ฮิได้ หาได้ ทำไป หน้าตี้ใผหน้าตี้มัน บ่ต้องไปก้าวก่าย บ่ต้องไปวุ่นวายหยังกับใผ และอย่างตี้บอก เฮาจ้วยเหลือหยังใผได้ เฮาก็แบ่งปันกั๋นไป จ้วยเหลือกั๋นไป นี่แหละนิสัยของคนไทยเฮา จะไปดุดาย จะไปผ่อฮ้ายผ่อดี ต่างๆ นานา ย่อมปกิณกะวันนี้ตี้จะเอามาอู้มาเอ่ย หื้อศรัทธาญาติโยมได้ฟังกั๋น ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย พระภิกษุสามเณร เวลาบวชเข้ามาในพระพุทธศาสนาแล้ว อย่างตี้เฮาหันตึงวันว่า เอ๊ะ บ่าเดี่ยวค่าวตุ๊เจ้าพระเณรยังนักล้ำเหลือ มีตึงดี มีตึงบ่ดี มีตึงต่างๆ นานา แล้วแต่มุมมองของแต่ละคน แล้วแต่มุมมองของแต่ละคน ศรัทธาญาติโยมตังหลาย เฮาจะมองเปิ้นในแง่ไหนล่ะ มันอยู่ตี้โตของเฮา แต่ต๋ามหลักความจริงแล้ว อะหยังตี้เฮา ยังฮู้บ่แต๊ เฮาก็บ่ต้องไปติเปิ้น อย่างต๋อนนี้นี่ คณะสงฆ์หลายๆ คณะครูบาอาจ๋ารย์หลายๆ รูปหลายๆ ต๋น เปิ้นหื้อความจ้วยเหลือกับศรัทธาญาติโยมตี้ประสบอุทกภัย ตังแม่สาย เจียงฮาย และหลายๆ ตี้ หันภาพพจน์ของตุ๊เจ้าพระเณร โอ้ย ขนเอาเข้าของต่างๆ นานา เอาไปแจก เอาไปมอบหื้อกับศรัทธาญาติโยมตี้เปิ้นเดือดร้อน มันเป๋นตี้น่าอนุโมทนา เป๋นตี้น่าจื้นใจ๋ แต่ตรงกันข้ามยังมีมุมมองของบางกลุ่ม อันนี้กล่าวเถิงบางกลุ่มตี้เฮาบ่ได้เอ่ยจื้อ และก็บ่ได้เจาะจงว่าใผคนใดคนนึ่ง บางกลุ่มมองในแง่บ่ดี และก็ป่อยข่าวมาต่างๆ นานา บ่ใจ้กิจของสงฆ์ บ่ใจ้หน้าตี้ของตุ๊เจ้า ต่างๆ นานา นั่นคือเป๋นความกึ๊ดของเปิ้นเอง นั่นคือความกึ๊ดส่วนตั๋วของเปิ้น แต่หลักความจริงแล้วศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์หรือว่าตุ๊เจ้าพระเณรตี้บวชมาใน เข้ามาในพระพุทธศาสนาของเฮา ตราบใดตี้ว่าภูมิฮู้ภูมิธรรมยังบ่ได้เป๋นเถิงขั้นอริยสงฆ์ พระอริยสงฆ์ เปิ้นฮ้องว่าสมมุติสงฆ์ อย่างอาตมาภาพ และก็ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรหลายรูปหลายต๋น ยังเป๋นสมมุติสงฆ์ บ่ได้เป๋นอริยสงฆ์ เพราะฉะนั้นแล้วเนี่ย สมมุติสงฆ์ สมมุติสงฆ์มาจากไหน มาจากคนตี้มาบวช มาจากไหนนะ มาจากลูกหลานตานเต้าของศรัทธาญาติโยม ก็มาจากจาวบ้าน แต่เลื่อมใสในพระพุทธศาสนา จึงเข้ามาบวชในพระพุทธศาสนา เพื่อตี้จะสืบทอดและเผยแผ่พระพุทธศาสนา แต่ก็ยังเป๋นสมมุติสงฆ์อยู่ เปิ้นฮ้องว่าเป๋นสมมุติสงฆ์ บ่ได้เป๋นอริยสงฆ์ หรือว่าพระอริยสงฆ์นี่ ต้องเข้าใจ๋ ต้องแยกแยะนะ ศรัทธาญาติโยมตังหลาย ตราบใดตี้บวชมาแล้วเนี่ย ยังเป๋นสมมุติสงฆ์อยู่ ซึ่งสามารถทำกิจอันเป๋นก๋านสงเคราะห์โลกได้ นี่ ในพระวินัยเปิ้นบ่ได้ห้าม เปิ้นบ่ได้ห้ามว่า บวชแล้วจะไปจ้วยเหลือศรัทธาญาติโยมบ่ได้ จะต้องอยู่กับวัด จะต้องปฏิบัติธรรมเฝ้าอยู่กับวัดอย่างเดียว มันบ่ใจ้อย่างตี้เฮาเข้าใจ๋ เฮาต้องไปศึกษา ไปเฮียนฮู้หื้อมันละเอียด หน้าตี้ของตุ๊เจ้าพระเณรมีหน้าตี้ในก๋านเผยแผ่พระพุทธศาสนา และมีหน้าตี้ตี้ว่าจะสงเคราะห์จ้วยเหลือศรัทธาญาติโยมได้ ตี้เปิ้นตกตุ๊กข์ได้ยาก ตี้เปิ้นเดือดฮ้อน เฮาก็สามารถตี้ว่าจะจ้วยเหลือเปิ้นได้ สงเคราะห์เปิ้นได้ อย่างตี้ตุ๊เจ้าพระเณรตี้เปิ้นก่ำลังทำอยู่ในขณะนี้ว่า เปิ้นเดือดร้อนเนี่ย เฮาก็สามารถตี้จะจ้วยเหลือเปิ้นได้ ศรัทธาญาติโยมตังหลาย เฮาสามารถจ้วยอะหยังได้ก็จ้วยกั๋นไป ในเมื่อเฮาบ่ฮู้ ไปจ๋ำเอากำเดียว บ่ใจ้กิจของสงฆ์ มันก็ถูก แต่ว่าอันนั้นเปิ้นใจ๊กับพระอริยสงฆ์ ตี้เปิ้นสำเร็จแล้ว แต่ในทั้งนี้ทั้งนั้น ตุ๊เจ้าพระเณรของเฮาตึงวันนี้ เป๋นแค่สมมุติสงฆ์นะ เฮาต้องแยกเนาะ รายละเอียดมันนัก แต่ว่าอาตมาภาพจะเอามาอู้โดยย่นย่อ ปอหื้อศรัทธาญาติโยมตี้เปิ้น บางกลุ่มตี้เปิ้นเข้าใจ๋ผิด เปิ้นจะได้มีมุมมองใหม่ บ่ต้องไปติไปต่ายหันตุ๊เจ้าพระเณรเปิ้นไปจ้วยเหลือศรัทธาญาติโยมตี้เปิ้นตกตุ๊กข์ได้ยากเดือดฮ้อน บางทีไฟไหม้บ้าน คณะสงฆ์ก็ต้องไปจ้วย ผู้ยากไร้คณะสงฆ์ก็ไปจ้วย มันเป๋นก๋านสงเคราะห์ นี่คือหน้าตี้ของสมมุติสงฆ์ นะ หน้าตี้ของตุ๊เจ้าพระเณรสมัยบ่าเดี่ยว อย่างบางอย่างเนี่ย ในพระธรรมวินัยเปิ้นบ่ได้บัญญัติไว้ แต่พระสัมมาสัมพุทธเจ้าเปิ้นได้บัญญัติเอาไว้ว่า ให้ภิกษุปรับตัวตามบริบทของสังคมนั้นๆ ที่ไปเผยแผ่ เอาปัจจุบัน ศรัทธาญาติโยมตังหลาย อย่างบ่าเดี่ยวนี้ตี้เฮาหันประเพณีต่างๆ อย่างประเพณีอุ้มพระดำน้ำ ประเพณีโยนโบ ประเพณีบุญข้าวจี่ตี้เฮาได้ข่าวได้หันเนี่ย หรือประเพณีตางบ้านเฮาเนี่ย ตาน 12 เป็งกา ตานสลากกา ต่างๆ นานาเนี่ย ถามว่าในพระวินัยมีก่อ ก็บ่มี ประเพณีหมู่เนี่ย พระพุทธองค์เปิ้นบ่ได้บัญญัติเอาไว้ แต่ว่ามันเป๋นไอ้สังคมปัจจุบันน่ะ เปิ้นใจ๊เป๋นกุศโลบาย เปื้อจะน้อมนำศรัทธา หื้อได้มาทำบุญโฮมกั๋น ในเมื่อศรัทธาญาติโยมเปิ้นทำ และเปิ้นสบายใจ๋ มันก็บ่ผิดอะหยัง แต่ครูบาอาจ๋ารย์ก็สามารถตี้จะสงเคราะห์ได้ เป๋นเนื้อนาบุญหื้อเปิ้น เฮาต้องปรับเอาปัจจุบันว่า ตึงวันเนี่ย สังคมเฮาตึงวันเนี่ย เฮาจะไปยึดติดอยู่กับอดีต คนเฒ่าบ่าเก่าเปิ้นจั่งว่า สมัยก่อนมันจะมีอย่างอี้ สมัยนี้มันจะมีอย่างอั้น พิณสามสายจ๋ำได้ก่อ ศรัทธาญาติโยมตังหลาย เฮาจะไปตึงเกินไป จะไปหย่อนเกินไป เอาก๋างๆ เปิ้นจึงบอก เฮาต้องปรับเข้ากับสถานก๋ารณ์ ของใหม่ก็เอา ของเก่าก็บ่ละ เนี่ย เพราะฉะนั้นแล้ว ถึงบอกว่า ศรัทธาญาติโยมหันตึงวันเนี่ย หันตุ๊เจ้าพระเณรตึงวัน ไอ้ประเภทตี้เปิ้นปฏิบัติดีปฏิบัติชอบ เปิ้นก็มีนักมีหลาย แต่บ่ใค่เป๋นข่าว ไอ้ตี้เป๋นข่าวนี่ โอ้ย ส่ำเตอของจริงแต๊ แต๊บ่แต๊บ่ฮู้ ของจริงของปลอมเฮาก็บ่ฮู้ บางทีเปิ้นก็จัดฉากกั๋นขึ้นมา เพื่อตี้จะทำลาย เพื่อตี้จะทำลายพระพุทธศาสนาของเฮา เฮาต้องแยกแยะ คิดวิเคราะห์แยกแยะ แยกแยะเพราะว่า มันจริงบ่จริง มันแต๊บ่แต๊ นี่ เพราะบ่าเดี่ยวข่าวมันออกมานัก นักเหลือเกิน แต่ถ้าเป๋นครูบาอาจ๋ารย์ตี้เปิ้นปอมีภูมิฮู้ภูมิธรรม เปิ้นผ่อออกว่า ตี้เป๋นข่าวออกมานั้น เป๋นพระแต๊พระปลอม เพราะเปิ้นผ่อพฤติกรรมและก็ผ่อก๋านกระทำ ถ้าเป๋นตุ๊เจ้าพระเณรตี้เปิ้นบวชแก่ภาษาขึ้นมานี่ เปิ้นจะฮู้เรื่องวินัยสงฆ์คืออะหยังอย่างใด บ่มีใผจะมา ไอ้คิดตี้จะมาตุ๊กหม้อข้าวโตเก่า ทำลายพระศาสนา นอกเสียจากว่า สิ่งแปลกปลอมตี้มันแทรกแซงเข้ามาในรูปแบบต่างๆ เพราะฉะนั้นเฮาจะไปตื่นข่าวเกินไป ตึงวันนึ่งเฮาหัน เดี๋ยวก็ข่าวอันนั้นข่าวอันนี้เกี่ยวกับตุ๊เจ้าพระเณร มีแต๊มันก็มีบางส่วน ไอ้บ่แต๊มันก็มี มันปะปนกั๋นไป กู้วงก๋าน กู้วงก๋านมันมีหมด เพราะมันจ๋ำนวนมาก เฮาต้องปรับใจ๋ จ๋หื้อเป๋นก๋าง บริโภคข่าวหรือฟังข่าวหยังก็ต๋าม เฮาต้องฟังแล้วเอามากึ๊ด แล้วก็วิเคราะห์ผ่อแยกแยะ จุดบอดของคนไทยพุทธเฮาเนี่ย ตึงวันนี้นะ มันเป๋นก๋านตี้ว่าฟังคนง่าย เจอคนง่าย นี่คือจุดบอด เป๋นจุดบกพร่อง เพราะฉะนั้นเฮาต้องมาเปลี่ยนวิสัยทัศน์ใหม่ว่า เออ ป๋าตึงข้อง มันตึงมีตั๋วเน่าพ่อง บ่เน่าพ่อง มันก็ปะปนกั๋นไป เฮาต้องแยกแยะหื้อถูก จะไปเหมารวมเลยมันก็บ่ได้ หันตุ๊เจ้าต๋นนั้นทำบ่ดี เออ บ่เอาละ เบื่อละ อย่างนั้นอย่างนี้ วิจารณ์ต่างๆ นานา อันนั้นเปิ้นฮ้องเหมารวมไป อู้ง่ายๆ ว่าอย่างครอบครัวของเฮา ลูกป้อเดียวแม่เดียวกั๋น นิสัยใจ๋คอมันต่างกั๋นนะ ลูกคนนี้นิสัยไปอย่าง คนนั้นนิสัยไปอย่าง มันก็เหมือนกั๋น ตึงศรัทธาญาติโยม ตึงโตของเฮาเอง เพราะฉะนั้นนี่ จะไปฟังเจออะหยังง่ายๆ ถึงบอกว่ามีสติไว้ตลอด เพราะสติเฮามีแล้ว ใผก็เยียะหยังทำหยังเฮาบ่ได้ แต่ก่อนเฮาขาดสติไปแล้ว มันตี้มีกะเรื่องกะราว อย่างต๋อนนี้ อย่างตี้ศรัทธาญาติโยมหันข่าวคราวต่างๆ หมู่ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร เปิ้นไปจ้วยเหลือคน หอบเข้าของไป หลายๆ หมู่ หลายๆ ภาค หลายๆ จังหวัด จุดมุ่งหมายอยู่ตี้จังหวัดเจียงฮาย อำเภอแม่สาย และก็หลายๆ ตี้ เพราะอะหยัง นี่เปิ้นมีใจ๋เป๋นกุศล ทำหน้าตี้ของสมมุติสงฆ์โดยแต๊ ก็คือได้สงเคราะห์จ้วยเหลือ ใผตี้มองภาพพจน์ตี้บ่ดี หื้อเปลี่ยนหื้อใหม่ เปลี่ยนทัศนคติหื้อใหม่ ก๋านจ้วยเหลือกั๋น บางคนกล่าวหนัก เอาว่าบ่ใจ้กิจของสงฆ์ บ่ใจ้ว่าหน้าตี้ของตุ๊เจ้า นี่คือหน้าตี้โดยตรง นี่คือกิจของสงฆ์ในก๋านตี้ได้จ้วยเหลือกั๋น บางคน ลองมาเปรียบเทียบ ศรัทธาญาติโยมตังหลาย ลองมาเปรียบเทียบ เพราะว่า อย่างตุ๊เจ้า ไปจับ ไปก๋ำแม่ญิงบ่ได้ ผิดศีล ถูกต้อง อันนี้แม่นๆ แต่ในกรณียกตั๋วอย่าง อย่างตุ๊เจ้าเดินไป เตียวไป ไปบิณฑบาต หรือไปไหนก็ต๋าม บังเอิญไปใก้น้ำ ปะแม่ญิงตกน้ำ ละอ่อนแม่ญิงหรือแม่ญิงก็ได้ ตกน้ำ ก่ำลังจะจ๋มน้ำ ขอความจ้วยเหลือ และตุ๊เจ้านั้น จะลงไปจ้วย เปื้อกั๋วผิดศีล หรือว่าจะป่อยหื้อแม่ญิงคนนั้นจ๋มน้ำต๋ายต่อหน้าต่อต๋า โดยตี้ว่ายืนผ่อกั๋วผิดศีล และแหมอย่าง แม่ญิงก่ำลังจะจ๋มน้ำ ตุ๊เจ้าหัน กระโดดลงไปจ้วยเอาแม่ญิงนั้นขึ้นมา หื้อรอดป๊นความต๋าย ศรัทธาญาติโยมลองกึ๊ดตวยว่า ตุ๊เจ้าเนี่ยทำผิดหรือทำถูก จะมาบอกว่าบ่ใจ้กิจของสงฆ์ ผิดศีล หรือว่าป่อยหื้อแม่ญิงคนนั้นจ๋มน้ำต๋ายต่อหน้าต่อต๋า อันไหนมันหนักกว่ากั๋น นี่ มันต้องแยกแยะ มันอยู่ตี้เจตนานะ ศรัทธาญาติโยม บ่ใจ้หันแม่ญิง หันตุ๊เจ้าพระเณรก๋ำแม่ญิงหน่อยก็ โอ๊ย ผิดศีลเนี่ย ตุ๊เจ้าเนี่ย อย่างอั้นอย่างอี้ต่อเติมไปสารพัดสารเพ มันอยู่ตี้เจตนาว่า ตุ๊เจ้าเนี่ยมีความตั้งใจ๋ตี้จะไปลวนลามเปิ้นก่อ หรือมีความตั้งใจ๋ตี้จะจ้วยเหลือหื้อจีวิตจีวิตนึ่งได้อยู่รอดปลอดภัย นี่ ถามว่าผิดศีลก่อ มันผิดศีล แต่สามารถมาป๋งอาบัติ โดยก๋านเข้ากรรม อยู่กรรม รุกขมูลกรรม ก็ต่างๆ นานา ก็สามารถตี้ว่าเฮาชำระผิดของเฮา เฮาฮู้โตแล้วเฮามาป๋งอาบัติ หรือว่าอยู่กรรม ก็เหมือนภาษาบ้านเฮาว่าตุ๊เจ้าติดคุก ก็คืออยู่กรรมนั่นเอง ประพฤติปฏิบัติอยู่ในศีลในธรรม เป๋นเวลา 5 วัน 7 วันก็แล้วแต่ เตียวหันตุ๊เจ้าพระเณรไปเข้ารุกขมูลกรรม เข้ากรรมนั่นก็คือตุ๊เจ้าพระเณรเปิ้นชำระศีล ชำระบาปโตเก่า สวดมนต์ไหว้พระ ปฏิบัติธรรม ตั้งหน้าตั้งต๋าทำ 3 วัน 7 วัน หรือเกินกว่านั้น นั่นคือเปิ้นตั้งใจ๋ตี้จะชำระศีลหื้อบริสุทธิ์ แล้วเวลาเปิ้นไปเข้าโบสถ์ ฟังพระปาฏิโมกข์ สวดพระปาฏิโมกข์ ก็เป๋นก๋านชำระศีลเหมือนกั๋น เหมือนเฮากิ๋นข้าวแล้วเฮาต้องล้างมือ ข้าวมันติดมือเฮาต้องล้างมือ เหมือนกั๋น ไอ้คนตี้บ่ฮู้อี่โน่อี่เหน่ บ่ฮู้อะหยังก็ โอ้ย สารพัดสารเพโจมตี๋เปิ้นอย่างเดียว จ้องทำลาย อันนี้เปิ้นฮ้องว่ามาร มารตี้คอยจ้องทำลาย ทำลายพระพุทธศาสนาของเฮา เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย วันนี้อู้เป๋นจริงเป๋นจังนิดหน่อย เพราะผ่อข่าวฟังข่าวแล้วก็ถกเถียงกั๋นมาหลายอันหลายอย่าง บ่าเดี่ยวนี้มันเริ่มสับสนวุ่นวายกั๋น แล้วตุ๊เจ้าครูบาอาจ๋ารย์บางรูปบางต๋นก็เหมือนกั๋น อันนี้เฮาก็บ่ได้เจาะจงว่าใผเนาะ ต๋ามตี้ผ่อข่าวมันก็ไปเกินเหตุไปเหมือนกั๋น เกินเหตุอย่างใด ใค่บิดเบือนพระธรรมกำสอนไป อย่างตี้ว่า กราบเจดีย์ กราบต้นโพธิ์บ่ได้ ไปกราบอิฐกราบปูน ต่างๆ นานา อย่างตี้ศรัทธาญาติโยมหันข่าวผ่อข่าว อาตมาภาพก็ผ่อเหมือนกั๋น แต่ผ่อแล้วได้กระป๋งว่า เอ๊ะ เปิ้นใค่ฮู้เกินไปก่อ เฮาก็บ่ใจ้ว่าเฮาฮู้ แต่เฮาก็ได้ศึกษามา แต่ละต๋อนตี้เฮาได้ศึกษามาเนี่ย เฮายังบ่เถิงขนาดของเปิ้น แต่เฮาศึกษามาว่า เออ เจดีย์คืออะหยัง ต้นโพธิ์หมายความว่าอย่างใด พระพุทธรูปคืออะหยัง ก็เกยเอามาเล่าสู่ศรัทธาญาติโยมฟังเหมือนกั๋น แต่มีตุ๊เจ้าบางรูปบางต๋น เปิ้นว่าไปกราบเยียะ มีก้าอิฐก้าปูน มีก้าทราย มันย้อนแย้ง แล้วตึงวันโตเก่าโบสถ์มา โบสถ์กับใผ ไปเข้าโบสถ์ โบสถ์มานี่ โบสถ์กับพระสัมมาสัมพุทธเจ้ากา ก็โตเก่าก็ต้องไปกราบ ไปกราบพระพุทธรูป ก่อนจะได้นุ่งผ้าเหลือง ก่อนจะโบสถ์มา มีพระอุปัชฌาย์ มีพระกรรมวาจารย์ อนุวาสาจารย์ต่างๆ มีพระหื้อมันครบองค์ แล้วก็มีพระพุทธรูปตั้งอยู่ แล้วโตเก่าต้องไปกราบกี่ครั้ง ต้องไปกล่าวกี่เตื้อ เสร็จแล้วเถิงกว่าจะได้นุ่งผ้าเหลือง กว่าจะได้ห่มผ้ากาสาวพัสตร์ได้ ตั๋วเก่าก็บ่จะได้ไปกราบพระสัมมาสัมพุทธเจ้า บ่ได้ไปเข้าเฝ้าต้าน แล้วพอได้เป๋นตุ๊เจ้าขึ้นมา มีจื้อมีเสียง มีภาษาแก่เป๋นครูบาอาจ๋ารย์ แต่กลับบอกว่า มีกะอิฐกะปูน กะทราย กะหิน กะเหล็ก ไปกราบอยู่ เฮาก็บ่เข้าใจ๋ว่าเปิ้นกึ๊ดอย่างใด ตี้กราบนั่นน่ะ คือเฮากราบคุณของพระพุทธ พระธรรม พระสงฆ์ โดยมีพระพุทธรูปเป๋นตี้เปิง เป๋นตี้ยึดเหนี่ยวตางใจ๋ เนี่ย เถิงบอกว่าศรัทธาญาติโยม เวลาจะฟังข่าวบริโภคข่าว จะไปตื่นข่าวเกินไป อะหยังก็ต๋าม เฮาตั้งไว้ตางก๋างก่อน ตั้งไว้ตางก๋างเสร็จแล้วเฮาก็ค่อยพิจารณา ค่อยกึ๊ด ค่อยพิจารณา เพราะว่า เออ กึ๊ดก่อนแล้วก็วิเคราะห์ว่า เออ เรื่องนี้จริงก็บ่จริง เรื่องนี้แต๊ก็บ่แต๊ แล้วค่อยเอามาอู้ ค่อยเอามาว่า บ่ใจ้ได้ข่าวนะมาปุ๊บ บ่กึ๊ดบ่ว่าหยัง อู้ ไปละ อู้ต่อ แต่ต่อแต๊นะ ต่อยาวไปหั้นมะ เนี่ย ฮู้ ได้ข่าว ฮับข่าวมา 5 อู้ยาวไป 10 มันเป๋นอย่างเอี้ย เพราะฉะนั้นแล้วศรัทธาญาติโยมตังหลาย หื้อเฮาเนี่ย หมั่นตั้งสติหื้อดี ตั้งมั่นหื้อดี บ่ว่าอะหยังก็ต๋ามตี้มันเข้ามาในจีวิตของเฮา และเรื่องอะหยังก็ต๋ามตี้เฮาฮู้มา แต่เฮาบ่ต้องไปป่อย เฮาบ่ต้องไปอู้ไปเล่า ก็ไปถาม ไปอู้ ฟังเปิ้นมา เขาว่า หาต้นตอบ่ได้ มันบ่มีหลัก แล้วมันก็เลยเกิดความแบ่งเป๋นพรรคเป๋นพวก แบ่งเป๋นจั้นวรรณะกั๋น เกิดความแตกแยก ผ่อข่าวตึงวันมีก้าข่าวของพระพุทธศาสนาของเฮา โจมตี๋กั๋นไป โจมตี๋กั๋นมา คนนั้นก็ฮู้ คนนี้ก็ฮู้ ทุกคนบวชมาในพระพุทธศาสนา ย่อมศึกษาพระธรรมวินัยมาอยู่แล้ว ย่อมฮู้อยู่แล้ว มันหลักธรรมกำสอนอันเดียวกั๋น แต่ความกึ๊ดของเฮามันแตกต่างกั๋น เฮาจะว่าคนนั้นผิด คนนี้ถูก มันก็เถียงกั๋นไป มันก็บ่มีใผยอมใผ เฮาเอาหลักความจริง เอาเป๋นก๋าง เอาเป๋นก๋าง ครูบาอาจ๋ารย์ เปิ้นสอน เปิ้นบอกเฮามาว่า เฮาเกิดมาในพระพุทธศาสนา มีศาสนาพุทธ มืนต๋าอ้าปากมาก็ศาสนาพุทธแล้ว และอย่างอื่นเฮาบ่ต้องไปสนใจ๋ เฮาปฏิบัติดีอย่างใด ก็เป๋นดีกับตั๋วเฮา เป๋นบุญกับตั๋วเฮา ใผจะมาอย่างอั้นอย่างอี้นะ คือมันอยู่ตี้ความตั้งมั่น ความเจื้อมั่นของเฮา ความศรัทธาของเฮา ใผก็บังคับเฮาหยังบ่ได้ ศาสนาทุกๆ ศาสนาก็สอนหื้อคนเป๋นคนดีหมด แต่มันอยู่ตี้ว่าเฮา ป้อแม่ปู่ย่าต๋ายายของเฮาเนี่ย เปิ้นนับถือมาแต่อ่อนแต่ออกแต่ดั้งแต่เดิม เฮาก็เจริญรอยต๋าม จะบอกว่า ก็จะ ศาสนานี้บ่ดี ศาสนานั้นบ่ดี คือทุกๆ ศาสนาสอนหื้อคนเป๋นคนดี แต่ตั๋วเฮาเองตี้ปฏิบัติบ่ดี แล้วไปโต้ษนั้นโต้ษนี้ เพราะฉะนั้นทุกๆ ศาสนา มันเป๋นสิทธิ์และก็สิทธิส่วนบุคคล ใผจะนับถือศาสนาหยังก็ต๋าม แต่มันอยู่ตี้ว่าจิตใจ๋เฮาดีงาม และปฏิบัติได้ก่อ เนี่ย เพราะฉะนั้นแล้ว มันต้องไปแยกแยะ มันต้องไปแบ่ง คือมนุษย์เหมือนกั๋น อย่างต๋อนเนี้ย ตังแม่สาย มีอิสลาม มีคริสต์ อยู่จ๋ำนวนนัก แต่มีตุ๊เจ้า ครูบาอาจ๋ารย์หลายรูปหลายต๋น ไปแจกข้าวของ ไปแจกอาหาร ไปทำอาหารหื้อ เปิ้นแจกจ่ายหมดเนาะ เปิ้นบ่แบ่งนะ เปิ้นบ่ถามตวยว่า อันนี้ศาสนาอะหยัง มีตี้บอกว่า ขออาหารฮาลาลหรืออาหารอิสลาม ตี้บ่กิ๋นหมู เปิ้นขอความเมตต๋า อ้าว ตุ๊เจ้าพระเณรเปิ้นก็ทำหื้อ นี่คือเป๋นก๋านสงเคราะห์โดยถ้วนหน้า เป๋นหน้าปลาบปลื้มดีใจ๋ เนี่ย ก็ฝากหื้อศรัทธาญาติโยมเป๋นข้อคิดกั๋น อะหยังก็ต๋ามมันมีตึงหน้ามือหลังมือ อันไหนบ่ดี เฮาก็ป่อย บ่ต้องไปสนใจ๋ บ่ต้องไปหื้อความสำคัญกับกฎหมายพระวินัย เปิ้นก็ทำต๋ามกฎหมายของเปิ้น วินัยก็จะทำต๋ามวินัยของสงฆ์ ก็เฮายิ่งไปประโคมข่าว ยิ่งไปโจมตี๋ป่อยข่าว มันก็เท่ากับว่าเฮาตุ๊บหม้อข้าวตั๋วเก่า เฮาทำลายพระศาสนาตั๋วเก่า พระศาสนาทุกศาสนา เปิ้นดีของเปิ้นอยู่แล้ว แต่คนปฏิบัติ มันเอามาปฏิบัติโดยบ่ถูกต้อง แล้วก็ไปโจมตี๋ ไปโยนความผิดอันนั้นอันนี้ มันบ่ใจ้ ศาสนานั้นบ่ดี ศาสนานี้บ่ดี ศาสนาเปิ้นดี ทุกศาสนา แต่คนปฏิบัติทำตั๋วบ่ดี ปฏิบัติบ่ดีเอง อ่ะ ก็ลองกึ๊ด ลองกึ๊ดแล้วก็พินิจคิดผ่อ วิเคราะห์ผ่อว่า ตี้หยิบยกออกมาอู้วันนี้ เพราะฟังข่าว หันข่าวตึงวันแล้วมันอดบ่ได้ ศรัทธาญาติโยม ก็เฮาอู้นักไปเนาะ ก็หาว่า เดี๋ยวจะหาว่าเฮาอย่างอั้นอย่างอี้ ก็เดี๋ยวโทรลง บ่อยากฮับโทรต๋อนนี้ แค่ก๋านงานนี่ก็อิดปอละ ก็บ่ได้กล่าว บ่ได้บอก บ่ได้เจาะจงว่าใผเนาะ ศรัทธาญาติโยมตังหลาย อันนี้อู้เอ่ยกั๋น คนบางคนเปิ้นว่า ก่อนเฮาบอกธรรมะก็หาว่าน่ารำคาญ ก่อนปานั่งกรรมฐานก็หาว่าเสียเวลา ก่อนปาแผ่เมตต๋าก็หาว่า โอ๊ย โลกสวย ก่อนบอก ก่อนจ้วยเหลือสังคมก็หาว่าไม่ใช่กิจของสงฆ์ ก่อนอู้ตรงๆ อู้ซื่อๆ ก็หาว่าไม่สำรวม ก่อนเปิ้นเตสน์กำกวมหน่อยก็หาว่าลึกซึ้งเกินไป เข้าใจ๋ยาก ก่อนบ่มีเงินสร้างวัดสร้างวาก็หาว่าตุ๊เจ้าบ่พัฒนา พอหาเงินสร้างวัดสร้างวาก็หาว่าตุ๊เจ้านี่สร้างกิเลส เอาก้าเงินก้าทอง พอจะหื้อฟังเตสน์ ฟังตุ๊เจ้าเตสน์ เออ มีเวลาเนาะ ก็เปิ้นแนะนำศีลสมาธิปัญญาก็หาว่า มันเริงไก๋โตอยู่ แต่ถ้าพระมีเงิน เปิ้นมีเงินส่วนโตเก็บนี่นะ ก็หาว่าตุ๊เจ้าร่ำรวย พอเถิงคราวส่วยมาบ่มีเงิน ก็หาว่าตุ๊เจ้าเอ้ย ก็ของฟรีมีตี้ไหนนะ อยู่เฉยๆ บ่ทำหยัง ก็หาว่าเป๋นกาฝากของสังคม นี่แหละ ปากของคนปัจจุบันเฮาตึงวัน มันเป๋นอย่างอี้ ผ่อฮ้ายผ่อดี จับผิดจับถูกคนนั้นคนนี้ มีถูกคนเดียวคือโตเก่า ดีคนเดียวคือโตเก่า เถิงบอกว่า ก่อนตี้เฮาส่องกระจก ก่อนออกจากบ้านเฮาส่องกระจกผ่อ เปิ้นหื้อผ่อว่าโตเก่าพร้อม แล้วก็ดีปอหรือยัง ตี้จะออกไปสู่โลกภายนอก บ่ใจ้แต่งหน้าแต่งต๋าแต่งโตเรียบร้อยออกไปปุ๊บ คือบ่ส่องกระจกผ่อโตเก่าว่า โตเก่าเรียบร้อยก่อ โตเก่าพอดีปอก่อ ตี้จะออกไปโอดเปิ้นน่ะ ตี้จะออกไปสู่สังคมภายนอก ก่อนเฮาดีพร้อมแล้ว เฮาก่อยไปว่าเปิ้น ไปบอก ไปแนะนำเปิ้น แต่คนกู้คนน่ะ มันมีข้อบกพร่องหมด ตางตี้ดีแล้วเนี่ย เฮาผ่อโตเก่าดีกว่า เป๋นตี้ปรึกษาได้ แต่จะไปจี้ ไปบงก๋าน ไปแนะนำจีวิตคนอื่น จีวิตใผจีวิตมัน ใจ๋ใผใจ๋มัน เหมือนเฮาเลี้ยงลูก เฮาต้องก๋านหื้อลูกเป๋นหมอ แต่ลูกบ่ชอบ ลูกอยากเป๋นนักกีฬา เฮาบังคับจิตใจ๋เขาก็บ่ได้ ละอ่อนมันก็ฝืน มันก็บ่มีความตั้งใจ๋ มันจิตใผใจ๋มัน เฮาเลี้ยงได้ก้าโต แต่จิตใจ๋ของคนน่ะ เฮายังบ่เถิงหรอก มันลึกยิ่งกว่าน้ำทะเล น้ำทะเลว่าลึกแล้วยังลึกเลยน้ำทะเล จิตใผใจ๋มัน เฮาบ่ต้องไปยุ่งไปก้าวก่ายเรื่องของคนอื่น อย่างคณะสงฆ์ต๋อนนี้เปิ้นจ้วยเหลือสังคม เฮาก็อนุโมทนาบุญ บ่ต้องไปติไปตาย บ่ต้องไปว่า เฮาติเฮาตายเปิ้น เฮาว่าเปิ้นน่ะ ตั๋วเฮาทำได้ก่อ บ่ใจ้นั่งอยู่กับบ้านปกขาแกงง่อนผ่อโทรทัศน์ โอ๊ยเนี่ย มันบ่ใจ้หน้าตี้ของสงฆ์นะ บ่ใจ้กิจของสงฆ์นะ แล้วตั๋วเก่าจ้วยหยังเปิ้นพ่อง บ่ได้จ้วยเหลือหยังเลย จ้วยกะติกะตาย เนี่ยก็เอามาเล่าสู่กั๋น มันเป๋นหลักความจริง หื้อเฮาฮู้เสมอว่า ทุกวันนี้ตี้เฮาหันครูบาอาจ๋ารย์ตุ๊เจ้าพระเณร เขาเป๋นแค่สมมุติสงฆ์ บ่ได้เป๋นพระอริยสงฆ์ จะต้องทำอะหยัง ต้องอยู่ในระเบียบวินัย หรือบางครั้งนี่คือปฏิบัติอย่างเดียว แต่สมมุติสงฆ์สามารถสงเคราะห์ได้ สงเคราะห์ศรัทธาญาติโยม จ้วยเหลือศรัทธาญาติโยมได้ เอามาฝากเป๋นข้อคิดกั๋น ก็ฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย ฟังไปฟังมาก็เดี๋ยวสีเลทกั๋นให้หมด บางคนก็ทำก๋านทำงานกั๋นไป บางคนก็ฟังไปตวย ทำงานกั๋นไปตวย บ้านไหนเมืองไหนตี้ไหน ตี้ฟังรายก๋านอยู่ต๋อนนี้ ก็เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์หื้อรายงานกั๋นมาว่า เออ ต๋อนนี้ฝนตกก่อ น้ำท่วมก่อ เป๋นอย่างใด คนตี้เปิ้นฟังวิทยุฟังรายก๋านอยู่ เปิ้นก็จะได้ฮู้ จะได้หลีกเว้นเส้นตางนั้น หรือว่าจะได้หาตางจ้วยเหลือกั๋นได้ จะได้หาตางจ้วยเหลือ บางคนติดค้าง มีบางคนนี่ มาผ่อไอ้เฟซบุ๊กเมื่อเจ๊านี่ ศรัทธาญาติโยมตังหลาย อาตมาภาพมาผ่อเฟซบุ๊กเมื่อเจ๊านี่ว่า ไอ้ติดอยู่ในบ้าน บ่มีใผจ้วยเหลือ เพราะมันอยู่ซอกซอยอย่างนี้แหละ ต้องก๋านความจ้วยเหลือ เปิ้นก็โพสต์ในเฟซบุ๊กมา ขอความจ้วยเหลือ ต๋อนนี้ขาดอาหารขาดน้ำ 5 วันละ ห้าจีวิตอยู่ในบ้าน บ่มีใผเข้าไปใก้ บ่มีใผ บางครั้ง มันก็อย่างว่านะ มันฉุกละหุก เปิ้นก็ไปบ่ทั่วเถิงกั๋น ก็แจ้งกั๋นมาได้นะ แจ้งกั๋นมาแล้วก็เดี๋ยวจะได้จ้วยกั๋นหลายปาก หลายเป๋นกระบอกเสียงกั๋น จ้วยกั๋น จะได้จ้วยเหลือกั๋นได้ ทันท่วงที อย่างน้อยก็แบ่งเบากั๋นไป ใผตี้ฮู้ข่าว ใผจ้วยได้ก็จ้วยกั๋นไปเนาะ ตังน้ำท่วมต๋อนนี้หลายตี้หลายตางได้ฮับความเดือดร้อนกั๋น ใผจ้วยหยังบ่ได้ก็เป๋นก๋ำลังใจ๋กั๋น แล้วก็เป๋นกระบอกเสียง กระจายข่าวกั๋นไปว่าตี้นั่นตี้นี่ต้องก๋านความจ้วยเหลือ ต้องก๋านความอนุเคราะห์ หลายๆ หน่วยงาน บางคนมัน พอน้ำท่วมมาเนี่ย โทรศัพท์ก็ใจ๊บ่ได้ ไฟก็ดับ บางทีแบตหมด ก็ต่างๆ นานา คนตี้ได้ฮับความเดือดร้อนเนี่ย ก็จะฮู้สึกว่าความตุ๊กข์เป๋นอย่างใด เพราะฉะนั้นเฮาต้องหื้อความจ้วยเหลือเปิ้น เปิ้นว่าตกดี ตกต๋าเปิ้นจะไปดีใค่โห ตกต๋าโตเป๋นดีใค่หาย เพราะฉะนั้นจ้วยเหลือกั๋นได้ จ้วยเหลือกั๋นไป เดี๋ยวสักกำนึ่งเฮาก็จะเปิดสายหน้าไมค์ ศรัทธาญาติโยม จะได้โทรมาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋กั๋น แล้วก็เอาใจ๋จ้วยหมู่ปี้น้องศรัทธาตี้เปิ้นประสบอุทกภัยอยู่ในขณะนี้ ก็ประชาสัมพันธ์บอกต่อกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ บอกแหมกำนึ่ง ศรัทธาญาติโยมตี้ใค่โฮมกิ๋นโฮมตาน โฮมบุญกุศลในครั้งนี้ก็ขอน้อมเจิญเจริญปอนกั๋นได้เนาะ ขณะนี้ตี้วัดบ่ากอกหรือวัดมะกอกของเฮานี่ ก่ำลังบูรณะกุฏิ แต่ยังขาดจตุปัจจัยแหมหลายอย่างหลายอัน แหมหนักอยู่ หากศรัทธาญาติโยมมีจิตศรัทธาใค่ให้ใค่ฮอมก็เกมสมุดปากกาดินสอกั๋นเอาไว้เนาะ แล้วก็เกมจดหมายเลขบัญชีกั๋นเอาไว้ ใผตี้อยู่ไก๋บ่สะดวกตี้จะมา หรือใผตี้สะดวกจะมาตี้วัดก็น้อมเจิญเจริญปอนกั๋นได้ หรือใผบ่สะดวกก็จดหมายเลขบัญชีเอาไว้ โอนเข้าบัญชีของวัดมา จดเนาะ ธนาคาร ธ.ก.ส. สาขาบ้านแซง หมายเลขบัญชี 020 189 797 265 หมายเลขบัญชี โทรแหมกำเนาะ 020 189 797 265 จื้อบัญชีวัดมะกอก ใผตี้โอนเข้ามาแล้วก็รบกวนโทรเข้ามาบอก มาแจ้งกั๋นแหมกำนึ่งว่า เออ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่โอนเข้าไปแล้วเนาะ โฮมบุญ บูรณะกุฏิเต้าอั้นเต้าอี้ อาตมาภาพก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้เอามาประกาศ หื้อเตวบุตรเตวดา เปิ้นจะได้ร่วมอนุโมทนาบุญโตย ก็เอาต๋ามสะดวกตี้ศรัทธาญาติโยมจะโฮมกิ๋นโฮมตานกั๋น ต๋ามจิตศรัทธาศรัทธาญาติโยม หรือว่าใค่โฮมเป๋นเจ้าภาพ เป๋นเจ้าภาพกระเบื้องมุงหลังคาแผ่นละ 100 บาทนะ กระเบื้องมุงหลังคานี่แผ่นละ 100 จะฮับเป๋นเจ้าภาพกี่แผ่นก็ได้ หรือว่าปูน ฮับเป๋นเจ้าภาพปูนซีเมนต์ลูกละ หรือกระสอบละ 100 บาทเหมือนกั๋น กระเบื้องปูพื้น แผ่นละ 50 บาท กระเบื้องปูพื้นนี่นะ แผ่นละ 50 บาท หรือว่าจะเป๋นเจ้าภาพไฟฟ้า หลอดไฟ พร้อมอุปกรณ์ จุดละ 500 บาท อันนี้จุดละ 500 บาท หรือว่าจะเป๋นเจ้าภาพพัดลมตั๋วใหญ่นี่นะ ตั๋วละ 500 บาท นี่เฮาเปิดหื้อศรัทธาญาติโยมได้ร่วมทำบุญกั๋น เอาโทนกั๋นแหมกำนึ่ง กระเบื้องมุงหลังคาแผ่นละ 100 บาท ปูนซีเมนต์แก่นละ 100 บาท กระเบื้องปูปื้นแผ่นละ 50 บาท ไฟฟ้าหลอดไฟพร้อมอุปกรณ์ครบชุด จุดละ 500 บาท พัดลมตั๋วละ 500 บาทเหมือนกั๋น หรือว่าศรัทธาญาติโยมมีจิตศรัทธาใค่ฮายใค่ฮอมอย่างอื่น ก็ขอน้อมเจิญเจริญปอนต๋ามจิตศรัทธา 5 บาท 10 บาท ต๋ามจิตศรัทธา สะดวกตี้จะมาตี้วัดก็ได้นะ แจ้งกั๋นเข้ามา จะมาเป๋นหมู่คณะ จะมาเป๋น มาเดี่ยว มาเป๋นครอบครัว จะมาทำบุญวันเกิด หรือว่าทำบุญหยังก็ต๋าม ต๋ามจิตศรัทธา ก็แวะเวียนกั๋นเข้ามาได้ตี้วัดมะกอก อำเภอป่าซาง จังหวัดละปูน อยู่ตรงข้ามกับวัดพระพุทธบาทตากผ้า อยู่เยื้องกั๋น ตรงข้ามกั๋น ก็สะดวกสบาย ไปมาสะดวกสบาย ศรัทธาญาติโยมตังหลาย ก่อนบ่สะดวกก็จะโอนเข้าบัญชีก็ต๋ามจิตศรัทธา แจ้งความจำนงกั๋นนะ หลังจากจบรายก๋านไปแล้วก็สามารถโทรเข้ามาขอหมายเลขบัญชีก็ได้ หมายเลขบัญชี มาขอหมายเลขบัญชีของวัดก็ได้ โทรกั๋นเข้ามาตี้หมายเลขโทรศัพท์ 082 611 2245 082 611 2245 อันนี้หมายเลขโทรศัพท์นะ ตี้ใจ๊โทรเข้ามา เอาละ ไหนๆ บอกเบอร์โทรศัพท์แล้วก็โทรกั๋นเข้ามาเลย ต๋อนนี้เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาแลกเปลี่ยนทัศนคติกั๋น มาสนทนาธรรมกั๋นได้ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ ศรัทธาญาติโยม เอฟซี ตี้ฟังรายก๋านอยู่ อู้ย ใค่อู้ บ่ป่อย บ่เปิดโอกาสหื้ออู้สักเตื้อ เอาก็อู้คนเดียว ขายเห็ดลมอยู่คนเดียวก็โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดโอกาสแล้ว หื้อศรัทธาญาติโยมโทรกั๋นเข้ามา ตี้เบอร์โทรศัพท์ 082 611 2245 ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ โทรกั๋นเข้ามา ฟังกั๋นอยู่ตังใด ฟังแล้ววันนี้ วันนี้อาตมาภาพอู้แล้วเป๋นอย่างใดพ่อง ใผเข้าใจ๋บ่เข้าใจ๋ อู้เร็วอู้จ๊า เป๋นก๋านเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้ติดต๋าม หรือได้อู้ได้เอ่ยกั๋น ฟังอยู่ตังใดรายงานกั๋นมาเน่อ ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก แล้วก็ช่องยูทูบต่างๆ เดี๋ยวขออนุญาตฮับสายก่อนเน่อ เจริญปอน จากตังใดหา จากทางวัดแม่ริมครับ กลางวันแม่ริมชัดเจนเนาะ โอ้ ชัดแจ๋วดังไก๋เลยครับเนาะ โอ้ ม่วนขนาดเลยครับเนาะ ท่านเทศน์นะครับเนาะ แล้วเป๋นใดน้ำท่วมก่อตังปู๊นน่ะ ตังแม่ริม โอ้ บ่ท่วมครับ อ๋อ อยู่ตี้ดอนครับ อ๋อ อยู่ตี้ดอน อ๋อ ก็เลยบ่ท่วมเนาะ ก็เป๋นก๋ำลังใจ๋ตังเจียงฮาย ตังแม่สายเนาะ ครับเนาะ ตังแม่สาย ตังเจียงฮายนี่ โอ้ย เปิ้นเดือดร้อนกั๋น ก็เอาส่งก๋ำลังใจ๋ไปจ้วยกั๋นเนาะ เนี่ย ก็เนาะ เฮาอยู่ตังนี้สบายเลยเนาะ ก็มีอันครูบาอาจ๋ารย์หลายรูปหลายต๋นด้วย เปิ้นปกปักฮักษาคุ้มครองอยู่ ครับ เฮามีต๋นบุญอยู่นัก ขนาดเลยครับ ผมชอบขนาดเลยครับ อ๋อ ชอบเนาะ ฟังฮู้เรื่องเนาะ โอ้ คันอู้ตลอดเลยเนอะ ภาษายองนี่นะ อ๋อ จะอนุรักษ์ไว้อยู่ อย่างดีเลยครับเนาะ อนุรักษ์ไว้อยู่ น่าจะม่วนขนาดเลยครับ ฟังชัดเจน เป๋นก๋ำลังใจ๋กั๋นเน่อ ครับ ผมก็เป๋นก๋ำลังใจ๋ให้ครับ ติดต๋ามกั๋นไปเรื่อยๆ เน่อ อนุโมทนาสาธุ ครับ บุญฮักษา บุญฮักษา อ่ะ มาแล้วเตวบุตร เตวดายังบ่มาเต๊อะ เตวดาโทรมาเน่อ เตวบุตรเตวดา ใผก็ฟังอยู่ตังใด โทรมาอู้มาเอ่ย มาตักมาตายเป๋นก๋ำลังใจ๋กั๋น บ่ใจ้ฟังกั๋นตุ๊เจ้าอู้อยู่คนเดียว เปิ้นฮ้องว่าขายเห็ดลมอยู่คนเดียว มาอู้มาเอ่ย มาตักมาตายเป๋นก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลายฟังอยู่ตังใด ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมกั๋นเน่อ ขออนุโมทนาบุญ ฮับสายกั๋นเน่อ เจริญปอน เจ้า มาแล้ว รายงานตั๋วแล้ว เจ้า ฟังแล้ว โอ้โห เห็นภาพ โอ้ เห็นภาพ องค์พระสงฆ์องค์ข้าเจ้าเนาะ ไปช่วยไปกั๋นหลายวัดหลายปาย ใจ้ แล้วก็ โอ้ เจ้า โอ้ย หันแล้วก็ เห็นคนจมน้ำ ไอ้อุ้มนะ อันนี้เนาะ หันแล้วก็ปลื้มใจ๋ สะออนน้อยก็นะ ป้อแม่ต้องกอดเอาไว้ ก็เห็นแล้วเป๋นเศร้าเสียน้ำต๋า ก็นั่นแหละก่ะ เอ็นดูเนาะ เออ ถึงบ่ได้ไปก็ส่งก๋ำลังใจ๋ แล้วก็ส่งปัจจัยไปร่วมบริจาค โอ้ย ดีแล้ว ดีแล้ว อนุโมทนาสาธุ เป๋นบุญเป๋นกุศลนะ เนี่ย ตกตักเปิ้นตักโตเนาะ เฮาก็จ้วยกั๋นไป จ้วยกั๋นได้ก็จ้วยกั๋นไป เอาเห็นละอ่อนเนาะ เอ็นดู เอ็นดูเนาะ เอ็นดู จ้ะ เอ็นดู เนี่ยก็ใจ๋นี่ ใจ๋บ่าเดี่ยวนี้อยู่ปู๊นน่ะ เพราะว่ามีศรัทธาญาติโยมมีนะ เปิ้นอยู่หั้นโตยเอี้ยกา อ่ะ เดี๋ยว เออ สายหลุดไปแล้ว เดี๋ยวกั๋นนะ เจริญปอน ค่ะ ก็จะกราบค่ะ โยมจูนเป็นไง ก็วันนี้แดดออกแล้วค่ะ แดดออกแล้วเนาะ มาหลายวันนี่แดดออกแล้ว ดีแล้ว ดีแล้ว แล้ว ค่ะ เป็นไง ฝนตกน้ำท่วมไหม ท่วม วันนั้นท่วม วันที่ตกเยอะๆ ท่วมหน้าบ้านอยู่ค่ะ อ๋อ แต่ตอนนี้แห้งแล้วเนาะ แห้ง ตกไปท่วมวันเดียว วันอาทิตย์ก่อนนู้น แล้วก็ท่วมลงไวขนาดนี้ค่ะ อ๋อ แต่ก็พ้นวิกฤตไปแล้วเนาะ จ้า เป็นกำลังใจสู้ๆ กันไป ค่ะ อุทกภัยมันเกิดขึ้นได้ตลอดเวลาเนาะ จ้า ก็เป็นกำลังใจกันไป จ้า สาธุ สาธุค่ะ บุญรักษา บุญรักษา อ่ะ โยมของโยมแม่สารกลางหลุดไปแล้ว บ่ได้ นี่ก็พอดีสายแทรกมา สุมาอภัยกั๋นตวย อ่ะ โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด ได้อู้ได้เอ่ย ได้ตักได้ตายกั๋นไป บางวันบางเสาร์ก็บ่มีเวลา ติดงานก็บ่ได้มาอู้มาเอ่ยกั๋น แต่เวลาเฮามีเวลามีโอกาส ก็ได้อู้ได้เอ่ย เป๋นก๋ำลังใจ๋กั๋นนี่แหละ ดีแล้ว ศรัทธาญาติโยมตังหลาย จ้วยเหลือกั๋นไป ใผจ้วยได้ก็จ้วยกั๋นไป ใผตี้ฟังรายก๋านอยู่ก็ตังวิทยุหรือว่าเฟซบุ๊ก ตังเฟซบุ๊ก หรือว่าช่องยูทูบนี่ก็กดไลก์กดแชร์กั๋นได้เน่อ เป๋นก๋านแชร์ธรรมะ เฮาก็ได้บุญได้กุศลไปกับเปิ้น เป๋นก๋านแชร์ธรรมะไปตวย ก็ฟังอยู่ตังใด หรือว่าฟังวิทยุ ฟังวิทยุก็ฟังว่า ใผอยู่ใก้อยู่ฮิมก็ฮ้องมาฟังกั๋น มันโม่นฟังธรรมะ ธรรมะบ่าเดี่ยวเปิ้นพัฒนา เปิ้นเหมือนเก่าดู แต่ก่อนฟังธรรมะแล้วใค่หลับ บ่าเดี่ยวนี้ฟังธรรมะแล้ว อู้ โม่นกั๋นไป อู้โน้ โม่น เฮาบ่ต้องไปหลักก๋านหยังนัก เฮาอู้กั๋นแบบเข้าใจ๋ง่ายๆ อู้ธรรมะแบบเข้าใจ๋ง่ายๆ ก็กดไลก์กดแชร์กั๋นเน่อ ขออนุโมทนาบุญตี้ศรัทธาญาติโยมคอมเมนต์มาว่า หลายๆ อย่าง ก็เดี๋ยวจบรายก๋านแล้วอาตมาภาพก็จะได้ตอบเนาะ ต๋อนนี้มันตอบไปตวย เดี๋ยวมันจะตะกุกตะกัก เดี๋ยวจบรายก๋าน เดี๋ยวจะคอมเมนต์ไป เดี๋ยวก็จะได้ตอบทีละคนละคนกั๋นไปเนาะ ฟังอยู่ตังใด โทรกั๋นเข้ามาเน่อ ขออนุโมทนาบุญกับคุณภวิภา ใจมุก คุณจูน ศรีภาชา ตี้โทรมาเจ้าเนาะ คุณฟ้ามีตานะ คุณโยม โอ้ หลายๆ ท่าน หลายๆ คนตี้ฟังรายก๋านอยู่ แล้วก็คอมเมนต์กั๋นมา เป๋นก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย 082-611-2245 โทรกั๋นเข้ามา บ่ต้องกั๋วว่าอู้กระตุ๊เจ้า แล้วก็อู้บ่จ่าง ต่างๆ นานา บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย อู้กั๋นได้เน่อ อู้กั๋น อู้โหนโหโมนกั๋น อู้กั๋นแบบกั๋นเอง บ่ต้องไปหลักก๋านหรือพิธีตี๋ตองกั๋นนัก อู้กั๋นแบบสบายๆ ธรรมะวาไรตี้ส่งเถิงบ้าน ใผตี้ฟังอยู่ตังบ้านก็เป๋นก๋ำลังใจ๋กั๋น อาตมาภาพก็เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยม ศรัทธาญาติโยมก็เป๋นก๋ำลังใจ๋หื้อกับอาตมาภาพ วัดบ้านโรงเรียนย่อมอยู่ร่วมกั๋นนี่ ลิ้นใค่ปันกั๋นไปอยู่ อู้ไปอู้มาลิ้นใค่ปันกั๋นละ ก็ติดต๋ามหลามโตยกั๋นไปเน่อ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพ พระอาจารย์ประพันธ์หรือว่าท่านแดง ท่านแดงวัดบ่ากอกก็ฮ้องกั๋นง่ายๆ แล้วก็อู้กั๋นง่ายๆ ฟังกั๋น ติดต๋ามหลามโตยกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไป ตางวิทยุ เฟซบุ๊ก หรือว่าช่องยูทูบก็ได้ วิทยุก็ตางฝ่าย 104.50 วัดฝายหิน และก็เปิ้นก็ส่งเครือข่ายไปต๋ามตี้ต่างๆ ก็ฟังอยู่ตังใด ชัดเจนบ่ชัดเจนก็ติเตียนกั๋นมาได้ ติเปิดก็บอกกล่าวกั๋น เฮาจะได้แก้ไข เพราะว่ารายก๋านเป๋นรายก๋านสด บางทีก็มีเสียงกึกกึกกักกัก มีเสียงอันนั้นอันนี้ หลุดหลอดเข้าไป ก็นี่เป๋นบรรยากาศของก๋านรายก๋านสด จัดรายก๋านสด มันก็ต้องมีเสียงหยังแทรกซ้อน ซ้อนเข้าไป ก็บ่เป๋นหยัง มันเป๋นบรรยากาศตี้ดี อ่ะ โทรกั๋นเข้ามาเน่อ แต่เจ้าสายซ้อน บ่าเดี่ยวสายเงียบไปแล้ว โทรกั๋นเข้ามา 082-611-2245 ตังสันก๋ำแปง ตังดอยสะเก็ด ไปตังใดกั๋นหมด มาฟังรายก๋านแล้วก็มาอู้มาเอ่ย มาตักมาตายกั๋นได้ โทรกั๋นเข้ามา ว่า วันนี้ปกิณกะตี้เอามาอู้มาเล่ากั๋นฟังแล้วบ่เข้าใจ๋ต๋อนใด บ่เข้าใจ๋อันใดอย่างใดก็โทรมาอู้มาเอ่ยกั๋นเน่อ อาตมาภาพก็จะได้บอก ก็อย่างตี้บอกแหละ ศรัทธาญาติโยม เฮาอยู่ในตั๋วของเฮา เฮาอยู่ในแบบของเฮา แบบฉบับของเฮา จะจ๋นจะมี จะตุ๊กข์จะหยังก็ต๋าม เฮาอยู่ในแบบฉบับของเฮาน่ะดีแล้ว เพราะว่าเฮาก็คือตั๋วของเฮา อยู่กั๋นแบบพอเพียง อยู่แล้วบ่สร้างความเดือดร้อนหื้อกับสังคม แล้วก็บ่สร้างความเดือดร้อนหื้อกับใผ เฮาอยู่อย่างนี้มีความสุขในครอบครัวของเฮา มันก็เป๋นความสุข มันอยู่ตี้ความปอใจ๋ของเฮา ก๋านตี้จะใจ๊จีวิตมันมีความสุขนี่ บ่ต้องไปโลนโตยอะหยังต่างๆ นานา บ่ต้องไปโลนโตยหันสุมาอาภัยโตยหัน จ๊างขี่ก็ขี่โตยจ๊าง เฮาต้องผ่อก๋ำลังของเฮาโตย เฮาอยู่แบบปอเปงของเฮา มีนักจ่ายปอใจ๊ มีหน่อยก็จ่ายต๋ามอัตภาพของเฮา บ่ต้องไปเห่อไปโตยเปิ้น เปิ้นเห่ออะหยังก็ใค่เห่อกับเปิ้น ทั้งๆ สร้างความเดือดร้อนหื้อตั๋วเก่า หื้อครอบครัวตน มันก็บ่มีความสุข ก็อย่างตี้บอกว่า เวลาเฮาจะผ่อคนอื่นหยังก็ต๋าม เฮาผ่อโตเฮาก่อน ผ่อโตเฮาแล้วก็ ก่อนเฮาดีพร้อม เฮาพร้อมแล้ว เฮาไปผ่อคนอื่น บ่ใจ้ไปผ่อคนอื่นมาเป๋นแบบอย่าง หรือว่าเอาตั๋วเก่ามาเป๋นไม้บรรทัด ว่าจะต้องเหมือนเฮา มันก็บ่ถูก จิตใผใจ๋มัน เกยอู้หลายครั้ง เฮาบ่ต้องไปบงก๋านจีวิตคนอื่น เฮาบ่ต้องไปติตาย ไปต่อว่าคนอื่น เปิ้นจะสูงจะต่ำ จะเต้จะหน้อยง่อยเป้ เสขาอะหยังก็ต๋ามเต๊อะ คือกู้คนมันอยู่ตี้กรรมของคนแต่ละคนมันบ่เหมือนกั๋น กรรมดีกรรมชั่วกรรมฮ้าย แต่ละคนสร้างกรรมใดมา มันก็ต้องได้ฮับกรรมนั้น กรรมใผกรรมมัน มันมีก๋านซื้อขายหรือแบ่งปันกั๋นได้ เฮาปลูกลำไย เฮาก็ได้กับลำไยนั้น ปลูกลำไยจะออกมาเป๋นทุเรียน มันเป๋นไปบ่ได้ ใผเยียะอย่างใดมันก็ได้อย่างอั้น เพราะฉะนั้นเนี่ย เฮาบ่ต้องไปยกต๋นข่มทัน หรือว่าไปแอ่วติแอ่วตาย แอ่วว่าคนอื่นเปิ้น เฮาเอาโตของเฮา เอาครอบครัวของเฮา อยู่ในครอบครัวของเฮาอย่างมีความสุข เฮาปอใจ๋ละ อยู่แบบพอเพียง บ่ต้องไปใค่รวยกับเปิ้น บ่ต้องไปใค่ตุ๊กข์กับเปิ้น บ่ต้องไปใค่เจ็บใค่เป๋นหยังกับเปิ้น เฮาอยู่แบบของเฮา แบบฉบับของเฮา ใผจะว่าอย่างใดก็เรื่องของเปิ้น บ่ใจ้ความผิดของเฮา มันความผิดของคนอื่นตี้เปิ้นมาผ่อเฮาในแง่นั้นๆ ไป นี่ สบายใจ๋ เฮาก็ เฮากึ๊ดอี้ เฮาอยู่ของเฮามีความสุข ครอบครัวเฮามีความสุขปอแล้ว บ่เดือดร้อนใผ สังเกตบ่ คนตี้เปิ้นอยู่บ่สุขนี่นะ แซ่หั้นแซ่นี่ เป๋นกล้องวงจรปิดประจ๋ำหมู่บ้านนี่ เดี๋ยวก็เรื่อง เดี๋ยวก็เรื่อง มันตึงเข้ามาหา เพราะฉะนั้นเฮาบ่ต้องไปสนใจ๋ บ่ต้องไปหื้อความสำคัญกับคนหมู่นี้ ธรรมดานะ โดนติ โดนตาย โดนว่า โดนอะหยังต่างๆ อุเบกขาเอาไว้ ปล่อยวางนี่ มันเรื่องของเขา มันบ่ใจ้เรื่องของเฮา แต่ดี เฮาจงภูมิใจ๋ ใผตี้ว่าโดนเปิ้นเอาไปเล่าไปนินทานี่ จงภูมิใจ๋ ภูมิใจ๋อย่างใด ก็แสดงว่าเฮาเป๋นคนสำคัญ เฮาเหนือเหลือเขา เขาถึงได้อิจฉา ถึงได้เอาเฮาไปนินทาไปว่ากล่าว เฮามีความสุข เฮาบ่ต้องไปโฆษณาตั๋วเก่า คนอื่นไปโฆษณาหื้อเฮาเสร็จ มองในแง่ดีไว้ เออ ปล่อยมันเถาะ มันมีก๋านมีงานไง มันได้เงินเดือนมาจากไหน ปล่อยมันเถาะ เอาไปนินทาไปว่า เพราะว่าตุ๊เจ้าก็เณรเหมือนกั๋นนะ โดนเหมือนกั๋นนะ ศรัทธาญาติโยม เออ มันจึงหนีบ่ป๊น หนีบ่ป๊นหรอก คนนินทา เพราะฉะนั้นเฮาบ่ต้องหื้อความสำคัญ บ่ต้องไปใส่ใจ๋ ก็ยิ่งเฮาหื้อความสำคัญมันไปนะ มันก็ยิ่งยุ เหมือนเอาไฟไปเติมอะ ก็ใผมาถาม ใค่ฮู้อย่ามาถามโดยตรง บ่ต้องไปถามคนอื่น ใผมาฮู้ดี เฮาเต้าก็โตของเฮาเองหรอก โตเฮาฮู้ดีตี้สุด ใค่ฮู้หยังเรื่องของเฮามาถามเฮาเอง นี่ สบายใจ๋ดี อย่างตุ๊เจ้าพระเณรตี้เปิ้น ต๋อนเนี้ย ตี้เปิ้นไปจ้วยเหลือตังเจียงฮาย แม่สาย และหลายๆ ตี้ หันตุ๊เจ้าพระเณรมีบทบาทหลายอย่าง นั่นก็อย่างตี้บอกว่า ยังบ่ป๊นน่ะ เอาไปนินทาไปว่า ก็ฮู้มันแต๊ก่อน ว่ามันหน้าตี้หรือกิจของสงฆ์ก่อ นะ ก่อนตี้จะไปว่า แล้วเฮาจ้วยอะหยังเปิ้นพ่อง จ้วยก็ผ่อ แล้วก็เอาเปิ้นมาว่า แตนตี้จะสนับสนุนกั๋น ศรัทธาญาติโยมตังหลาย เวลาครูบาอาจ๋ารย์ตุ๊เจ้าพระเณรเปิ้นทำความดี เปิ้นได้ไปจ้วยเหลือ ได้ไปสงเคราะห์ อนุโมทนาบุญกับเฮา ได้บุญตวยลูก อนุโมทนาบุญกับเปิ้น เปิ้นอุตส่าห์เสียสละเวลาจากต่างบ้านต่างเมืองไป ไปจ้วยเหลือ ไปสงเคราะห์ เฮาต้องอนุโมทนาบุญ เฮายังทำบ่ได้เหมือนเปิ้น จะไปผ่อฮ้ายผ่อดี พอแล้ว ยังอยู่วัด ก็อย่างตี้บอก ก็ตุ๊เจ้าอยู่วัดบ่ได้ก็บ่พัฒนาหยัง เฝ้าก็วัดกงอก หมู่จักไปต๋ายไหน มีนะ ก็เปิ้นออกจากบ้าน จากวัดไปก็ ฮะ ไปอย่างนั้น วันๆ บ่อยู่วัดอยู่วา เดี๋ยวก็ไปหั้น เดี๋ยวก็ไปนี่ เออ แล้วจะหื้อตุ๊เจ้าอยู่หื้อเดี๋ยวนี้ เออ นานาจิตตัง บ่ต้องไปใส่ใจ๋ อะหยังก็ต๋าม เฮาต้องฮู้ด้วยหูด้วยต๋าของเฮาเอง บ่ต้องเอาคนนั้นคนนี้มาว่ามาเนี่ย ไปตื่นข่าวตวยเปิ้น มันสร้างกว่าความกะเรื่องกะราวขึ้นมา มันจึงมีดีมีบ่ดีปนกั๋นไปนั่นแหละ ทุกวงก๋าน ก็ถึงบอกว่าตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า ศรัทธาก็ตุ๊กข์อย่างศรัทธา บ่มีใผฮู้กั๋นหรอกว่าใผจะตุ๊กข์นักตุ๊กข์น้อยอย่างใด ต่างคนต่างก็มีเรื่องตุ๊กข์กั๋นหมดอะ แต่เฮาจะทำใจ๋อย่างใด ถึงบอกว่า ตึงวันนี้ตุ๊เจ้าพระเณร ตี้ไปหั้นไปนี่ ตี้ต้องใจ๊เงินต้องเนี่ย อย่างตี้บอกอะ คือสมมุติสงฆ์ต้องใจ๊ อย่างโทรศัพท์ก็เหมือนกั๋น เป๋นข่าวครั้งนึ่ง ตุ๊เจ้ายังใจ๊โทรศัพท์ เออ ก็กึ๊ดผ่อต่อ เอาปัจจุบันผ่อต่อ สมัยก่อนเนี่ยไปไหนก็ตุ๊เจ้าก็จะไปนิมนต์ตุ๊เจ้าก็ โอ้ย ต้อง ป้อจ๋ารย์นี่จะต้องเอาใบนิมนต์ไปส่งเถิงวัดปู้น เอาสวยหื้ออันนึ่ง ไปเถิง เออ ไปซะเต๊อะ ตุ๊เจ้าบ่อยู่สักกำ ไปกิจนิมนต์ตี้อื่นเอง เออ บ่ปะ โอ้ย เอ็นดูคนเฒ่าคนแก่สมัยก่อน แล้วก็เวลาตุ๊เจ้าพระเณรจะไปเนี่ย ฮับนิมนต์ตี้ไหนเต๊อะเนี่ยก็ นั่งรถก็ผิดศีล ต้องเตียวไปก่ะ ต้องเตียวไป อี้ก่อนเปิ้นนิมนต์ อย่างอาตมาภาพอยู่เพียอยู่ป่าซาง เปิ้นนิมนต์ไปในเวงละปูน ต้องเตียวไปนอนค้างคืนสักคืนนึ่งก่อน แล้วก็ไปฮับนิมนต์ ขึ้นรถผิดศีล มันต้องปรับไปต๋ามเหตุก๋ารณ์ ศรัทธาญาติโยมตังหลาย เฮาจะไปจ๋มปักเปิดวิสัยทัศน์หื้อตั๋วเก่าพ่อง จะไปเป๋นกบในกะลาเกินไป ก็อย่างตี้บอกตี้กล่าวไปว่า หื้อเฮาเดินสายก๋าง เอาปัจจุบันเน่อ จะไปเอาอดีตและอนาคตตี้ยังมาบ่เถิง อดีตตี้มันผ่านไปแล้ว อนาคตตี้ยังมาบ่เถิง เอาปัจจุบัน ณ วันนี้ ณ ปัจจุบันนี้ เฮาเยียะหยัง เฮาทำหยัง เหตุก๋ารณ์เป๋นอย่างใด เฮาต้องเอาปัจจุบันของเฮาเป๋นตี้ตั้ง ยึดถืออะหยังก็ต๋าม หื้อเดินสายก๋าง จะไปตึงเกินไป จะไปหย่อนอ่อนเกินไป ก๋านใจ๊จีวิตเฮาต้องใจ๊ก๋างๆ นะ เหมือนคนฮู้ เปิดฮู้ล้ำเปิ้นก็จัง บ่ฮู้เลยเปิ้นก็ว่าง่าว เฮาก็ฮู้พ่อง บ่ฮู้พ่องนั่นแหละ เฮาก็อยู่ในสายก๋างของเฮาก่อ นี่ มันต้องอย่างอั้น ศรัทธาญาติโยม ก็เฮาไปเยียะอย่างอี้ บ่ปรับอย่างอี้ มันสังคมนี่มันก็ เฮาจะอยู่ลำบาก เพราะโลกวิวัฒนาก๋ารต่างๆ มันวิวัฒนาก๋ารขึ้นไป มันบ่ได้ล้าหลังลงมา มันปรับขึ้นไป เฮาก็ต้องปรับวิสัยทัศน์ของเฮา เถิงเฮาจะอายุนักอย่างใดก็ต๋าม เพราะอย่างเฮาจะได้เข้ากับสังคม อยู่กับสังคมนี่ได้ง่าย แล้วก็บ่เป๋นตุ๊กข์กับตั๋วเฮาตน นี่ อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย เหลือเวลาแหมประมาณ 20 นาที ก็โทรกั๋นเข้ามา 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เป๋นก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด ฟังตุ๊เจ้าแล้วก็หลับไปวอยๆ กา ดักแซ็บดักสอย แล้วเจ๊านี่โทรกั๋นมา ยังมีเวลาเหลือ โทรกั๋นเข้ามาเน่อ 0826112245 หรือว่าศรัทธาญาติโยม ใค่หื้อโทนหมายเลขบัญชีตี้จะร่วมบุญก็จดแหมกำนึ่งนะ บอกแหมครั้งนึ่ง ก็เกียมสมุดปากก๋าจดกั๋นเอาไว้ ต๋อนนี้ตังวัดบางกอกของเฮาก่ำลังบูรณะกุฏิอยู่ 50% ใก้จะเสร็จ แต่ว่ายังขาดจตุปัจจัยหลายอันหลายอย่าง หากศรัทธาญาติโยมใค่ร่วมบุญ ใค่โฮมกิ๋นโฮมตาน ใค่ร่วมเป๋นเจ้าภาพก็น้อมเจิญเจริญปอนกั๋นได้ ร่วมเป๋นเจ้าภาพ กระเบื้องก็ กระเบื้องมุงหลังคาแผ่นละ 100 บาท ปูนซีเมนต์ลูกละ 100 บาท กระเบื้องปูปื้นแผ่นละ 50 บาท ไฟฟ้า หลอดไฟฟ้าพร้อมอุปกรณ์ แต่ละจุดจุดละ 500 บาท พร้อมครบชุด พัดลมตั๋วละ 500 บาท พัดลมเพดาน หากศรัทธาญาติโยมใค่ร่วมบุญ ใค่เป๋นเจ้าภาพอะหยัง ฮับเป๋นเจ้าภาพอะหยัง วันนี้วันเกิด ร่วมทำบุญ ก็แจ้งความจำนงกั๋นมาได้ โทนแหมกำนึ่ง ร่วมเป๋นเจ้าภาพ จะเป๋นเจ้าภาพกระเบื้องมุงหลังคา กระเบื้องมุงหลังคาแผ่นละ 100 บาท ปูนซีเมนต์ลูกละ 100 บาท กระเบื้องปูปื้นแผ่นละ 50 บาท ไฟฟ้า หลอดไฟฟ้าพร้อมอุปกรณ์จุดละ 500 บาท พัดลมตั๋วละ 500 บาท หรือว่าร่วมทำบุญต๋ามจิตศรัทธาก็ได้ เอาตี้สะดวก ทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนอื่น ก็แจ้งความจำนงกั๋นมาได้ ตี้หมายเลขบัญชีเน่อ ตี้ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชี 020 189 797 265 โทนแหมกำเน่อ ธนาคาร ธ.ก.ส. สาขาบ้านแซม หมายเลขบัญชี 020 189 797 265 จื้อบัญชีวัดมะกอก แล้วก็รบกวนแจ้งกั๋นมาตางหมายเลขโทรศัพท์ตี้บอกไปแต่เจ๊านี้เน่อ แจ้งกั๋นมาโตยว่า ต๋อนนี้ได้โอนเข้ามาแล้วเน่อ เอามาร่วมทำบุญเป๋นเจ้าภาพอันนั้นอันนี้เต้าอั้นเต้าอี้ ก็อาตมาภาพจะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้นำเอามาประกาศ หื้อเตวบุตรเตวดาเปิ้นได้ร่วมอนุโมทนาสาธุกั๋น ก็น้อมเจิญเจริญปอนกั๋นได้ ใผฟังบ่ตัน ก็สามารถไปเปิดช่องยูทูบ เฟซบุ๊ก ต่างๆ ก็สามารถตี้จะกดไลก์กดแชร์ หรือว่าผ่อในเฟซบุ๊กก็ได้ จะมีหมายเลขบัญชีไหลอยู่ จะมีหมายเลขบัญชีไหลอยู่หั้น ก็ไปผ่อย้อนหลังกั๋นได้ ตี้เฟซบุ๊กของอาตมาภาพ อ่ะ ก็ยังมีเวลาเหลืออยู่แหมหน่อยนึ่ง ก็โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย 0826112245 ฟังอยู่ตังใด แจ้งกั๋นเข้ามา เจริญปอนโยมแม่ลี เจ้า ไหว้สาเจ้า เสียงหวานมาแล้ว เป๋นไดวันนี้ ไปตังใดหา วันนี้กิ๋นข้าวกับน้ำปู๋ อ๋อ วันนี้กิ๋นข้าวน้ำปู๋ อ๋อ ฝนตก น้ำท่วมก่อตางปู๊น บ่มีเจ้า อ๋อ บ่มีเนาะ เจ้า โอ้ ดีละ ดีละ จะเอาของไปจ้วยเปิ้นน้ำท่วมตี้เทศบาลเจ้า โอ้ ดีละ อนุโมทนาสาธุ เจ้า โตยจ้วยเหลือกั๋นไปเนาะ เจ้า หารกั๋นตาน ยอ เออ ดูก่อนเนาะ หันแล้ว โอ้ เป๋นตี้เอ็นดูเปิ้น เจ้า เออ ตกตับเปิ้นตับโตเนาะ เจ้า อ๋อ แล้วก็ โอ้ย จะให้อย่างใดบ่หัวเนาะ เฮานี่แบบ เป๋นก๋ำลังใจ๋กั๋น แล้วก็เฮาก็ส่งก๋ำลังใจ๋เปิ้นหื้อเปิ้นโตย เจ้า จ้วยเหลือกั๋นไป โอ้ ทุกอย่างเน่อ บ้านชอบ สาธุ สาธุ ขอบพระคุณบุญรักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ โยมแม่ลีเปิ้นก็เกยมาตี้วัด เกยมาร่วมบุญบูรณะกุฏิโตย เปิ้นก็มาปาเจ้าหมู่ ปากัลยาณมิตรมาแอ่ว มาเยี่ยมมาเยียนกั๋น ก็อนุโมทนาสาธุโตย ยังมีเวลาโทรกั๋นเข้ามาแหม เฮาจะฮับแหมสักสองสายเนาะ ก่อนจะจบรายก๋าน 0826112245 มาอุมาเอย มาตั๊กมาตายกั๋น ฟังอยู่ตังใด ฟังอยู่ตังใดอย่างใดก็โทรกั๋นเข้ามา หรือว่าศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊กนี่ เดี๋ยวจบรายก๋านจะแจ้งหื้อทราบกั๋นเน่อ จะรอสักสองสาย ถ้ายังบ่มีก็ อาตมาภาพก็จะได้จบรายก๋าน วันนี้หลังจากจบรายก๋านแล้ว อาตมาภาพจะได้ไปงานตานก๋วยสลากกั๋นแหมตี้นึ่งเนาะ วันนี้อาจจะจบเร็วหน่อย เพราะว่าต๋อนนี้รถมันรอนะ เอาล่ะ ศรัทธาญาติโยมตังหลาย ก็ถ้าว่ามีโทรศัพท์มาก็ วันนี้ขอออกรายก๋านเร็วหน่อยแล้วกั๋น เพราะว่าเดี๋ยวจะไปทำพิธีโลมกับเปิ้นบ่ตัน ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมทุกผู้ทุกคนตี้ฮับฟังรายก๋านโดยดีเสมอมา และเป๋นแฟนรายก๋านกั๋น เอฟซีกั๋นมาตลอด และก็ตี้เป๋นแฟนรายก๋านใหม่ก็ต๋าม บ่ว่าจะฟังตางวิทยุหรือเฟซบุ๊ก ช่องยูทูบต่างๆ ก็ขออนุโมทนาบุญกั๋นตวย สุดท้ายนี้ก็ขอปั๋นปอนหื้อศรัทธาญาติโยมจุผู้จุคนเน่อ ตั้งใจ๋ฮับปอนกั๋น ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญ